มื้อเช้านี้มาฮอด 9 โมงเช้า บัดนี้นอนต่อ เคลียร์โทรศัพท์เล่น ให้เจ้าของอันง่วงนอนจั่งซี้นะ เคลียร์ไปเคลียร์มา มาฮอดบ้านอันขอนแก่นก็ง่วงนอนได้ หลับมาในรถแม่นบ่ หลับมาบัดทีนี้ มาฮอด 9 โมงก็คิดว่าสิพากันออกเดินทางสักประมาณบ่าย 2 บ่าย 3 เพราะว่าตอนเย็นอยู่ที่คำชะโนดนะคะ อุดร บ้านนี้ นอนบ่หลับ มาฮอดแล้ว นอนบ่หลับก็เลยเคลียร์โทรศัพท์ให้มันตาแบบตาเบลอตาลายจั่งซี้นะ เอาที่หลับประมาณ 9 โมงครึ่ง ตื่นมาอีกเทื่อก็ประมาณเที่ยง ตอนนี้อาบน้ำแต่งตัว ทุกคนคือไปเบิดแล้ว เหลือแต่ข่อย เหลือแต่ข่อยกับหญิงตอง หญิงตองกลับมาแล้ว คิดถึงหญิงตองจังเลย รอบนี้สิพาหญิงตองบู๊ สิพาแบบเว่ พร้อมแล้ว เบ้ย สาวอันเป็นอันป่วยเป็นหยังก่อ เป็นอันตับซีบ่ ไวรัสตับอักเสบ ไวรัสตับอักเสบ บ่ได้กินยาจักเทื่อ ไปหาหมอจั่งใดบ่ได้ยามากิน มาเลยสูน แน่ กูละสูน ก็เลยสิได้ เปลี่ยน อ่ะ อันนี้คือได้เสียเงินบ่นี่ บ่ ของรัฐบาล อ๋อ ผู้มันว่า พยาบาลว่า หมอเพิ่งเขียนใบเบิกยา แล้วอันหมอพยาบาลว่าเพิ่งเข้าระบบ นัดกูอีกเทื่อหนึ่งเดือนกันยา กูเลยว่า เออ มันก็บ่แปลกที่คนมันตาย เอ้า เพิ่งเขียนใบเบิกยา เออ แต่ว่าตรวจแล้วว่าเป็น เป็น รับรองแล้วว่าเป็นไวรัสตับ แต่ว่าเฮาก็เขียนใบเบิกยา บัดนัดอีกทีหนึ่งกันยา เออ ตายพอดี แล้ว ตายพอดี อีหลี อีตองเลยสิตายพอดี ตาย กำลังไลฟ์สดพี่น้อง สิมับหมา แล้วสิมับหมาอีหลีเนาะ ซ่าอีหลี ต้องได้เสียเงินแล้วล่ะมึง มึงบ่ได้เฮ็ดประกอบประกันอีหยังติ กูเสียนคือว่าสั่งอันแป้งได้แล้วบ่ สรุป โอ้ย ลงหน้าที่บ้านแล้วบอล น่าจะอยู่บ้าน แต่ง อันเขียนอัน บ่แม่น บัตรคิวเขียนตาอย่างดีเด้โนซี่นี่ แต่ว่าบ่ทันทาแป้งเด้นี่ เราสิมารีวิวให้เพิ่นเบิ่ง จะมารีวิวให้เอฟซีดู ว่าแป้งมันจึ้งบ่ มันจึ้งส่ำใด สิถ้าว่าถือบอลวันนี้ อันเมื่อวานปกติหน้าสิมันครับ มันบ่มันเลยหน้าวัน ก็บ่มัน มันคุมมัน ก็ว่าคุมมันดีบักคักก็ยังว่า แป้งอัน ผู้ใดสั่งอันฮอดไป ผู้ใดสั่งแป้งแล้วฮอดไป เดี๋ยวจะมาแต่งหน้าให้ดูนะคะทุกคน อันนี้กล้องสุดเด้อ อันนี้กล้องสด สวัสดีค่ะ กดไลค์กดแชร์แน่ เดี๋ยวมาแต่งหน้าแบบจึ้งๆ ให้ดูนะ เอาแชร์ถืออันบ่ล่ะ เอาไปใส่น้ำกระเป๋าฉันก็ได้ มา 2,000 ท่าน สวัสดีค่ะ อันนี้หน้าสดนะคะทุกคน กล้องสดแล้วก็หน้าสด กล้องสดหน้าสด แม่ขึ้นบ้านใหม่ เอามานำแหน่เด้อจ้า ได้ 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 เดี๋ยวแพ้วสิเอาไปนำ เดี๋ยวสิให้พีเอเพิ่นเอาไปอัน ใช้แล้วบ่คะแป้งว่าซั่น ใช้แล้วพี่น้อง ได้ใช้แล้ว เอา อ่ะ เดี๋ยวมาดูกันนะคะ อันนี้หน้าสดนะคะทุกคน เนี่ย แป้งใส่ดีดี น้องเบิ่ง เบิ่ง เก่งบ่ เบิ่ง เบิ่ง ไม่หนา ไม่วอก แล้วก็ไม่ลอย ข้อยสิใส่เบอร์ 3 กับเบอร์ 1 ข้อยใส่เบอร์ซุเบอร์แหละ เบอร์ 1 เบอร์ 2 เบอร์ 3 เนี่ย ทาดีแฮง ป๊าด จึ้งเหรอคะ หนูสิมาเบิ่งติล่ะ ต้อง แม่สวยบ่ อ่ะ เห็นบ่ พี่น้อง ได้ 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 เดี๋ยวเอาไปนำ อัน แต่ว่ามันสิเบิดแล้ว อันเอามานี่ เดี๋ยวสิบอกให้โรงงานเพิ่นเอามาส่งให้ เดี๋ยวจะให้โรงงานเพิ่นเอามาส่งให้ ให้พีเอ มันเป็นแป้งของอัน พีเอ ตำนานคนอีสานนะคะ เลิศบ่ เลิศแฮง ปกปิดและบางเบาและคุมมัน มีกันแดดด้วย ตลับละ 890 กว่าบาท เอ้ย 800 กว่าบาท แต่ว่าส่งฟรี ตอนนี้เหลือเบอร์ละ 20 ตลับ ตอนนี้เหลือเบอร์ละ 20 ตลับ แป้ง ผู้ใดอยากลอง จาก 859 บาทนะคะ ผู้ใดสั่งตอนนี้คือเหลือแค่เบอร์ละ 20 ตลับนะคะ ถ้าผู้ใดอยากได้เบอร์หนึ่ง ให้พิมพ์ 1 ปอ เท่ากับจำนวน 390 บาท ส่งฟรีพี่น้อง หน้าสดตาสีส้ม แม่น หน้าสดเพราะว่าอันลงตาแล้วก็เขียนอายไลเนอร์ไว้ เพราะว่าเฮาสิไลฟ์สด บัดทีนี้ก็เลยว่าบ่ทันลงแป้ง ยังไม่ลงแป้งนะคะ เพราะว่าวิธีการที่เฮาแบบ ถ้าเฮาไลฟ์สดแล้วเฮาบ่ทาตาหรือว่าเฮาบ่ทาปาก มันก็จะดูแบบคือผีหลอก เพราะฉะนั้นก็คือแบบว่าว่างไว้ ลงครีมบำรุง แล้วก็ลงกันแดด แล้วก็ปัดคิ้ว แล้วก็ทาปาก แล้วก็ลงอันอายแชโดว์สีส้ม แล้วก็ค่อยก็เขียนตาไว้นะคะ นี่ค่ะ ก็คือเบิ่งนี่ อันนี้ก็คือหน้าสด ข้างนี้หน้าสด อันนี้คือทาแล้วนะคะ จึ้งบ่เอา ดูสิเอาเบิ่ง ฝั่งนี้คือสดมาก นี่คือแบบ จึ้ง 390 บาท ส่งฟรีพี่น้อง เร็วๆ ฟ้าวเอาเด้อ มีแค่เบอร์ละ 20 ตลับนะคะ ใครอยากได้เบอร์หนึ่งให้พิมพ์ 1 ปอ เท่ากับจำนวน 390 บาท 390 บาท ส่งฟรีค่ะพี่น้อง จากราคา 800 กว่า ตอนนี้ที่ล็อตนี้ที่เอามาเหลือแค่ประมาณ 20 30 นี่แหละ บ่เกินนี้ เหลือเบอร์ละ 20 หรือ 30 ตลับ น้องตองว่ามา มาครับ ว่าซั่น บ่ไกล บ่ไกล คราวเดียว พิมพ์เลยค่ะ ถ้าใครอยากได้ อยากลอง คือใช้ดีอีหลี เคาน์เตอร์แบรนด์ แป้งเคาน์เตอร์แบรนด์ที่เขาแบบราคา 1,000 2,000 เนี่ย คือคุณภาพคือระดับเคาน์เตอร์แบรนด์เลย แต่ตัวนี้คือ แม่นจ้า สักคิ้วจ้ะ แต่ตัวนี้คือ ปอ 2 เด้อค่ะ 2 ปอ เด้อจ้า บ่แม่น ปอ 2 2 ปอ เท่ากับ ถ้าเอาเบอร์ 2 ให้พิมพ์ 2 ปอ เท่ากับ ถ้าเอาเบอร์ 3 ให้พิมพ์ 3 ปอ เท่ากับ อีฮอตซี่ว่าใช้ดีจริง ผิวเนียน คุมหยือ เอาอีหลี อีฮอตซี่ใช้หมู่บ้านนี่ คุมหยืออีหลีบ่ หมู่บ้านถ้าอีฮอตซี่เห็นคลิปบ่ ผิวสองสีใช้เบอร์ 3 ค่ะ ผิวสองสีใช้เบอร์ 3 ผิวขาวใช้เบอร์ 1 ผิวสีแบบว่าออกสองสีไปหาคล้ำแหน่ ใช้เบอร์ 3 แต่คุณแม่เป็นคนที่บ่ขาวแล้วก็บ่แหล่ ผิวกับผิวธรรมดา ก็แต่ว่าข้อยใช้เบอร์ 3 เบอร์ 3 เบอร์ 2 เบอร์ 1 คือใช้ได้เบิด คือเราเอาไปผสมใช้ก็ได้นะคะ อันนี้คือคุณแม่ลงนี่คือเบอร์ 3 ที่หนูลงคือเบอร์ 3 แล้วคุณแม่ก็จะลงทับเป็นเบอร์ 1 นะคะ ต้องลองพี่น้อง ต้องลอง คือใช้ดีจริงนะคะ การันตีเลย มื้อวานนี่ฮอตซี่ใช้ ทาให้ฮอตซี่ ใครอยากได้เบอร์ 1 ให้พิมพ์ 1 ปอ นะคะ อยากได้เบอร์ 2 ให้พิมพ์ 2 ปอ อยากได้เบอร์ 3 ให้พิมพ์ 3 ปอ เท่ากับจำนวนเลย ถ้าผู้ใดอยากได้ทั้งสามเบอร์ ให้พิมพ์ 1 ปอ เท่ากับ 1 2 ปอ เท่ากับ 1 3 ปอ เท่ากับ 1 เรียงมาเลยนะคะ ส่งฟรีค่ะ 390 ส่งฟรี เหลือแค่อย่างละไม่เกิน 30 ไม่เกิน 30 ตลับนะคะ เพราะว่าเพิ่นส่งมาให้ประมาณ 500 ตอนนี้เหลือไม่เยอะแล้วนะคะ จาก 800 กว่า เหลือ 300 กว่า บ่แม่น ปอ 2 เด้อ 2 ปอ เด้อพี่น้อง 2 ปอ เด้อ อุ้ย ป้าแจ๋วน้องนาริตะ เจ้าสิมาอัน ข้อยสิเอาไปให้ดอก สิมาพิมพ์หยังคะ แป้งกี่กรัม จักกรัมเนาะ เดี๋ยวเด้อ 12 กรัม ฮอดแต่บ่ได้เบิ่งว่าจักกรัม เพิ่นเอามาให้ใช้ ผิวขาวเหลือง ผิวขาวเหลืองแนะนำว่าเบอร์ 2 ค่ะ ขาวเหลืองแนะนำว่าเบอร์ 2 2 ปอ เท่ากับ 1 3 ปอ เท่ากับ ขอบคุณแม่น้อยค่ะ 2 ปอ เท่ากับ 1 ขอบคุณค่ะ ฟ้าวเด้อค่ะ เพราะว่าโปรโมชั่นนี้ส่งฟรี 390 บาท 390 บาทส่งฟรี จากราคาปกติ 859 บาท จากราคาปกติ 859 บาท คือใช้ดี คือเป็นแป้งระดับแบบ ระดับห้างนะคะ แป้งระดับห้าง บางโตก็บ่ได้ใช้ดีแบบนี้ อันนี้คือถ่ายลองค่ะ เป็นราคาที่เปิดให้ทุกคนได้ลองใช้นะคะ เป็นราคาที่เปิดให้ทุกคนได้ลองใช้ 3 ปอเท่ากับ 1 ขอบคุณคุณรัชนีค่ะ พี่นิรันดร์ 3 ปอ ถ้าพิมพ์ 3 ปอซื่อๆ มันจะขึ้น 1 ตลับ ป้าแจ๋วแล้วก็ใส่ พอเราเคยใส่มันใส่ดี พิมพ์มาเลยค่ะ เมื่อนานุชซี่ใส่เบอร์ใด สั่งเบอร์ใดไป สั่งเบอร์ 3 แม่นบ่ ต้องวันนี้สิทาให้ มาให้รีวิวแหน่ มาสิทาให้ มันเฒ่า บ่ โอ้ย หน้ามันบ่เฒ่า มาลองใส่ซะก่อน นุชซี่มา นุชซี่ลงแป้งไปน่ะ โอ้ย หนูบ่แต่งหน้า หนูบ่ได้เอาคิ้วมา เพราะ เอาแป้งมาแล้วก็สิเริ่มแต่งหน้าใหม่ มันบ่เฒ่า มันเป็นเบอร์ที่แบบ มันเหมาะกับคนเอเชีย หมู่บ้านอีฮอตซี่ทาแบบเนียนกริบเลย รับรองไม่เฒ่าแน่นอนนะคะทุกคน ขอบคุณค่ะ 1 ปอ 2 ปอ ขอบคุณค่ะ 3 ปอ คุณจันเพ็ญขอบคุณค่ะ เลิศดีงาม พระราม 8 พระราม 9 ครีมน้ำหอมโตเกียวหอมมาก แม่เพิ่งใช้ครั้งแรก ขอบคุณค่ะ ติดใจเลย ผู้ใดอยากได้อันโลชั่นโตเกียวก็สั่งได้เด้อค่ะ โลชั่นน้ำหอมน้องโตเกียว ทาเบอร์ 1 ให้เบิ่งแน่ เดี๋ยวจะทาเบอร์ 1 ให้ดูนะคะ อันนี้ทาเบอร์ 3 นะ อันนี้ทาเบอร์ 3 แล้วตบด้วยเบอร์ 1 อันโทรศัพท์ข่อยมันขึ้นเนี่ย แสงเดี๋ยวเบิ่งในนี่ก่อน โอเค เออ อันนี้เบอร์ 3 อันนี้เบอร์ 1 เดี๋ยวทาให้เบิ่ง เดี๋ยวทาเบอร์ 1 ใส่ละ โอเค ที่จริงมันก็บ่ได้ลื่นกันหลาย แต่ว่าด้วยเป็นคนที่ไม่ชอบทาหน้าขาว อันนี้สิทาเบอร์ 1 ให้เบิ่งเด้อ ให้เปรียบเทียบกันนะคะ อันนี้คืออันหน้าสด แต่ว่าข่อยลงอายแชโดว์มาซื่อ นุชซี่เดินมาดูให้หน่อย เออ น่ะ อันนี้ในกล้องแล้วก็ในกระจก ได้นุชซี่มาเบิ่ง ระหว่างเบอร์ 3 กับเบอร์ 1 ที่เราทานะคะ เนี่ย อุ้ย บ่มีวอกเด้อจ้า สิบอกให้ ไม่วอกแน่นอน นุชซี่เห็นบ่ แต่เมื่อกี้เอื้อยลงเบอร์อันนั้นไปละไง ลงเบอร์ 1 ทับไปละ เห็นบ่ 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 เอา อันนี้เบอร์ 3 นะคะ นี่อยู่แล้วก็ทาเบอร์ 3 เบอร์ นี่อยู่ 2 นี่ด้วยทาเบอร์ 2 นะ เอาเบอร์ 2 นั่น เบิ่ง แต่มันคนละสีเลยนะ แม่น คนละสี คนละเฉดสีเลย อ่ะ เดี๋ยวขอใส่ให้เบิ่ง เบอร์ 1 กับเบอร์ 2 เบอร์ 3 เห็นป่ะพี่น้อง อันนี้เบอร์ 1 อันนี้เบอร์ 3 เบอร์ 1 ก็ต้องขาวกว่าอยู่แล้ว กันเบอร์ 1 มันก็ต้องขาวกว่าอยู่แล้ว เออ โลชั่นน้ำหอมใช้ดี ขอบคุณค่ะ ได้รับครีมทาผิวแล้วค่ะ ใช้ดีมาก ขอบคุณค่ะ อุ้ย รีวิวให้หลายๆ แน่ ถ้าอยากได้โลชั่นก็ทักเพจได้เลยค่ะ เบอร์ 1 สวยนะคะ ไม่ติดเหลือง ใช่ ถ้าเป็น คือเนี่ยคือเบอร์ 1 อันนี้คือเบอร์ 3 แต่ข่อยเป็นคนที่บ่มักทาแป้งแบบเบอร์ขาวอะ เพราะว่าถ้าเกิดเราชอบแบบว่า โอนแล้วจ้า ขอบคุณแม่น้อยค่ะ ใครโอนก่อนได้ก่อนนะคะ เพราะว่าไม่เกิน 30 ตลับแน่นอน ตอนนี้เหลือไม่เยอะค่ะ เออ ทานำแน่ โอ้ย มาครับ ปลายทางก็จะบวก ปลายทางน่ะ คือบวกเพิ่ม 80 บาท เก็บ 80 บาทไว้เถอะ โอนเถอะ เพราะว่าไม่มีมิจฉาชีพแน่นอน เพราะว่าถ้าสั่งในเพจนี้เพจเดียวเท่านั้นนะคะ เพจนี้เพจเดียวเท่านั้น คือแป้งกิโอะ ไม่มีมิจฉาชีพแน่นอน